ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާއި ޝުކުރު ދަންނަވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާއި ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން އަދި އަޅުގަނޑެކޭ އެއްފަދަ މި މުބާރާތުގެ އެންމެހާ ބައިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާލު ޢިމްރާން ސޫރަތުގެ 169 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީކުރައްވާފާ ބަސްފުޅެއްގެ މާނާގާވޭ. ﷲގެ މަގުގަ ހަނގުރާމަކޮށް ޝަހީދުވާ މީހުންނީ މަރުވެފާވާ ބައެކޭ ތިޔަބައިމީހުން ހީނުކުރާ ހުށިކަމެއް. އަދި ކިއެއްތަ އެބައިމީހުންނީ އެބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގަ ރިޒްގު ލިބޭ ޙާލަތުގަ ދިރިތިބި ބައެކޭ. މިފަދަ އެތައް ބަޠަލުންނެއް އަޅުގަނޑުމެންގެ އިސްލާމީ ތާރީހުން ފާހަގަކޮށްލެވޭ ފަދައިން އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގެ ތާރީހުން ވެސް އެބަ ފެނޭ. މީގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އެއް ބަޠަލަކީ އަޅުގަނޑުމެން ދިވެހިންގެ އަލިރަސްގެފާނު. އަލިރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން އަޅުގަނޑުމެންނަށް އެތައް ފިލާވަޅުތަކެއް ދަސްވެގެންދޭ. އާދެ، މިއަދު އަޅުގަނޑު ބަލާލާނީ އަލިރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން ލިބިދޭ އިބުރަތްތަކަށް. އާދެ، އަލިރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން އަޅުގަނޑުމެންނަށް ލިބިދޭ އެއް އިބުރަތަކީ، ތަނެއްގަ ބައިބައިވުމާ އަރާރުން އުފެދިއްޖެނަމަ، ހީ ނުކުރާހާ ގެއްލުން އެތަނަށް ލިބޭނެކަން. އަލިރަސްގެފާނު އަޅުގަނޑުމެންގެ މި ގައުމުގަ ރަސްކަން ކުރެއްވި ދުވަސްވަރަކީ، މި ގައުމުގަ ބައިބައިވުންތަކާ އަރާރުންތައް އާއްމުވެފައިވާ ދުވަސްވަރެއް. އިސްލާމް ދީން ދޫކުރައްވާ ނަޞާރާ ދީނަށް އެނބުރިވަޑައިގެންނެވި ނުވަވަނަ ޙަސަން ރަސްގެފާނުގެ ނޮހޮރުއްޕާ ވަނީ އަޅުގަނޑުމެންގެ މި ގައުމުގަ ފާވެފަ. މިދެންނެވި ކޮންމެ ކަމެއް ވެގެންދިޔައީ އަޅުގަނޑުމެންގެ މި ގައުމަށް ލޯއަޅަމުންދިޔަ ޕޯޗުގީޒު ބާޒަށް މި ރާއްޖެ އެރުމަށް ލިބުނު އާ ހިތްވަރަކަށް، އިތުރު ބާރަކަށް. އެހެންކަމުން، އަލިރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން އަޅުގަނޑުމެންނަށް ލިބިދޭ އެއް އިބުރަތަކީ، ތަނެއްގަ ބައިބައިވުން އުފެދިއްޖެނަމަ، ހީ ނުކުރާހާ ފަދަ ގެއްލުމެއް އެތަނަކަށް ލިބޭނެކަން. އާދެ، އަލިރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން އަޅުގަނޑުމެންނަށް ލިބިދޭ އަނެއް އިބުރަތަކީ، ހަނގުރާމާގެ ސިއްރުތައް ސިއްރު ނުކުރެވިއްޖެނަމަ، ބަލިވުމަށް މަގުފަހިވެދާނެކަން. އަލިރަސްގެފާނު ޝަހީދުވި މި ހަނގުރާމަ މާ ގިނަ ދުވަސްތަކަކަށް ދެގުދެމިގެން ދިޔުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދިވެހިންގެ ލަޝްކަރު އޮތީ، އަޅުގަނޑުމެންގެ ދިވެހިންގެ ލަޝްކަރުގެ ތެރޭގަ ވަރަށްވެސް، ވަރަށް ގިނަ ޚިޔާލު ތަފާތުކުރުންތަކެއް ވަނީ އުފެދިފަ. އެއްބަޔަކު ބުނަމުންދިޔައީ މި ހަނގުރާމައަކީ ދެ ރަސްކަލުންގެ ދެމެދުގަ ކުރެވޭ ހަނގުރާމައެއްކަން. އަނެއްބަޔަކު އެދެމުންދިޔައީ ދުޝްމަނުންނަށް އަމާންދެއްވާ އަމާންދިދަ ނެންގެވުމަށް. ނަމަވެސް ހަނގުރާމާގެ އުކުޅުތައް ދެނެވަޑައިގެން ހުންނެވި އަލިރަސްގެފާނު ނިންމެވީ އަމާންދިދަ ނުނެންގެވުމަށް. އަމާންދިދަ ނަންގަވަންވީ އަދި ނުނަންގަވަންވީ ހާލަތްތައްވެސް ކިޔާދެއްވި. މިވާހަކަތައް އަޑުއެހި މީހަކު ފެތުރި ނުބައި މަޢުލޫމާތަކާ ދިން ދޮގު ޚަބަރެއްގެ ސަބަބުން ނަތީޖާއަކަށް ވެގެންދިޔައީ އަމާންދިދަ ނެންގެވުން. މިކަމުގެ ނަތީޖާއަކަށް ވެގެންދިޔަ ޕޯޗުގީޒުންނަށް މާލެ އެރުމުގެ ފުރުސަތު ލިބުން. ހަނގުރާމާގެ މައިދާން ހުޅުވިގެން ދިޔުން. އެހެންކަމުން އަލިރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން އަޅުގަނޑުމެންނަށް ލިބިދޭ އަނެއް އިބުރަތަކީ، ހަނގުރާމާގެ ސިއްރުތައް ސިއްރު ނުކުރެވިއްޖެނަމަ، ހަނގުރާމާގެ ސިއްރުތައް ސިއްރު ނުކުރެވިއްޖެނަމަ، ބަލިވުމަށް މަގުފަހިވާނެކަން. އާދެ، އަލިރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން އަޅުގަނޑުމެންނަށް ލިބިދޭ އަނެއް އިބުރަތަކީ، ހަނގުރާމާގެ މައިދާނުން ފިލައިގެން މަރަށް ބިރުން އުޅެގެން ލިބޭނެ އެއްވެސް މޮޅެއް ނޯންނާނެކަން. އަމާންދިދަ ނެންގެވުނު ޚަބަރު ލިބިވަޑައިގަތުމާއެކު، ހިތަށް ވެރިވި ނުތަނަވަސްކަމާއެކު އަލިރަސްގެފާނު ނިންމެވީ ޕޯޗުގީޒުންނާ ދެކޮޅަށް ނިކުމެ ހަނގުރާމަ ކުރުމަށް. އެ ރަސްގެފާނު ނިންމެވީ، ޚުދު އެ ރަސްގެފާނު އިސްވެވަޑައިގެން ހުންނަވާ އިސް ވަޒީރުންނާ ޚާދިމުންނާއެކު ޕޯޗުގީޒުންނާ ދެކޮޅަށް ނިކުތުމަށް. ނަމަވެސް، ހަނގުރާމާގެ މައިދާނަށް ނިކުމެ، އެ ރަސްގެފާނުގެ ފަހަތްޕުޅު ބައްލަވާލު ފެނިގެންދިޔަ މަންޒަރަކީ، އާދޭހެ އާދެ އާދެ ދާނީ ޖިހާދުގަ، ވާންދޭ ޝަހީދު ނޫނީ މޮޅު ކާމިޔާބުގަ ބުނެ ނިކުތް ގިނަ ހަނގުރާމަވެރިން ހަނގުރާމާގެ މައިދާނު ފިލާ ދިޔަތަން. އެ ރަސްގެފާނު ފަހަތްޕުޅު ބެއްލެވިއިރުގަ ހުންނެވީ ބޮޑުވަޒީރާ ޚާދިމަކު އެކަނި. މި ނާޒުކު ދަނޑިވަޅުގަ ވެސް އެ ރަސްގެފާނު ނިންމެވީ ޕޯޗުގީޒުންނާ ދެކޮޅަށް ހަނގުރާމަ ނިކުތުމަށް. އެ ރަސްގެފާނު ޝަހީދުވީ އަޅުގަނޑުމެންގެ ގައުމާ ދީނުގެ ދިފާޢުގަ. އެދުވަހު ހަނގުރާމާގެ މައިދާނު ފިލައިގެން ދިޔަ މީހުންނަށް ލިބުނު މޮޅަކީ ކޮބާތޯ؟ ލިބުނުހާވެސް އެއްޗަކީ 15 އަހަރުގެ އަޅުވެތިކަން. ވޭނާ ހިތްދަތިކަން. އެހެންކަމުން އަލިރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން އަޅުގަނޑުމެންނަށް ލިބިދޭ އަނެއް އިބުރަތަކީ، ހަނގުރާމައިގެ މައިދާނު ފިލައިގެން މަރަށް ބިރަށް އުޅެގެން ލިބޭނެ އެއްވެސް މޮޅެއް ނޯންނާނެކަން. އާދެ، އަލިރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން އަޅުގަނޑުމެންނަށް ލިބިދޭ އަނެއް އިބުރަތަކީ، ގައުމާއި ދީނުގެ ހައްގުގާ ތެދުވެ، ގައުމަށް ޚިދުމަތެއް ކޮށްދީގެން ލިބޭނެ އެއްވެސް ދެރައެއް ނޯންނާނެކަން. އެދުވަހު އަލި ރަސްގެފާނަކީ އަޅުގަނޑުމެންގެ ގައުމުގެ ވެރި ރަސްގެފާނު. އެ ރަސްގެފާނު ބޭނުންފުޅިނަމަ ޚުދު އެ ރަސްގެފާނު ހަނގުރާމަ ވަޑާ ނުގަތެވުނީސް. އެ ރަސްގެފާނު ބޭނުންފުޅިނަމަ ބައެއް ޚާދިމުން އެ ހަނގުރާމަ ފޮނުއްވުނީސް. އެއްބަސްވުމެއްގެ ތެރޭގަ މި ރާއްޖެއާ މި ދީން، އިސްލާމް ދީން ޕޯޗުގީޒުންނަށް ވިއްކާލެވުނީސް. ދުޝްމަނުންނަށް އަމާން ދެއްވުނީސް. ނަމަވެސް ގައުމަށް ޣައްދާރުވުމާއި ޚިޔާނަތްތެރިވުން އެދިވަޑާ ނުގަންނަވާ އެދުވަހު އަލިރަސްގެފާނު ނިންމެވީ ހަނގުރާމަ ނުކުތުމަށް. މީގެ ނަތީޖާއަކީ ކޮބާތޯ؟ މި ރަސްގެފާނަށް ލިބުނު އިނާމަކީ ކޮބާތޯ؟ އާދެ، ޝަހީދެއްގެ މަތިވެރި ދަރަޖަ. ޝަހީދުންގެ ވެރި ރަސްގެފާނުގެ މަތިވެރި ދަރަޖަ. އެހެންކަމުން އަލިރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން އަޅުގަނޑުމެންނަށް ލިބިދޭ އިބުރަތަކީ، ގައުމުގެ ހައްގުގަ، ގައުމާ ދީނުގެ ހައްގުގަ ތެދުވެގެން ގައުމަށް ހިދުމަތެއް ކޮށްދީގެން ލިބިދޭނެ ދެރައެއް ނޯންނާނެކަން. އާދެ، އެއްވެސް ޝައްކެއް ނެތް، އަލިރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން އަޅުގަނޑުމެންނަށް އެތައް އިބުރަތްތަކެއް ލިބިގެންދޭ. މިގޮތުން ތަނެއްގަ ބައިބައިވުމާ، އަރާރުމާ ހަމަނުޖެހުން އުފެދިފައިވާނަމަ، ހީ ނުކުރާހާވެސް ބޮޑަށް އެތަނަކަށް ގެއްލުން ލިބޭނެކަން. ހަނގުރާމާގެ ސިއްރުތަކާ ރޭވުންތައް ސިއްރު ނުކުރެވިއްޖެނަމަ، ބަލިވުމަށް މަގުފަހިވާނެކަން. ހަމައެއާއެކު ހަނގުރާމާގެ މައިދާނުން ފިލާ، މަރަށް ބިރުން އުޅެގެން ލިބޭނެ އެއްވެސް ދެރައެއް ނޯންނާނެކަން އަޅުގަނޑުމެންނަށް މި ހާދިސާއިން އެނގިގެންދިޔަ. މީގެ އިތުރުން ގައުމާ ދީނުގެ ހައްގުގަ ތެދުވެގެން ލިބޭނެ އެއްވެސް ދެރައެއް ނޯންނާނެކަން އަލިރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. މިގޮތުން ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާލާނީ، އަޅުގަނޑުގެ ދުޢާއަކީ ދިވެހި ރާއްޖޭގައިވާ ކޮންމެ ދަރިއަކީ ވެސް އަލިރަސްގެފާނު ފަދަ މަތިވެރި، އަލިރަސްގެފާނު ފަދަ ފަހުލަވާނަކަށް ވުމަށް ގަދައަޅާ މަސައްކަތްކުރާނެ ކަމަށް. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.